ఎవరు సృష్టించారో తెలియదు, ఎవరి నిప్పు రగిల్చారో తెలియదు, కానీ మెగా కాంపౌండ్ నుంచి అల్లు కుటుంబం బయటకు వచ్చిందని, సొంతంగా ఎదుగుతోంది అంటూ రూమర్స్ క్రియేట్ చేశారు. ఈ రెండు కుటుంబాల మధ్య గ్యాప్ ఉందనే న్యూస్ సోషల్ మీడియాలో తెగ వైరల్ అయింది. ఈ పుకార్లను నిజం చేస్తూ ఇరు కుటుంబాల ఫ్యాన్స్ కూడా సోషల్ మీడియా వేదికగా తిట్టుకోవటం మొదలెట్టారు. దీంతో ఈ పుకార్లన్నీ నిజమేనని చాలామంది భావించారు. కానీ సినిమాల వరకు ఓకే, కానీ బంధాల వరకు వచ్చేసరికి తామంతా ఒకటేనని మెగా కుటుంబం మరోసారి నిరూపించింది. అల్లు అర్జున్ అరెస్ట్ రెండు తెలుగు రాష్ట్రాలనే కాదు, మెగా కుటుంబాన్ని కూడా టెన్షన్కి గురిచేసింది. శుక్రవారం ఉదయం బన్నీ అరెస్ట్ అయ్యారు. ఆ టైంలో చిరంజీవి విశ్వంబర షూటింగ్లో ఉన్నారు. విషయం తెలిసిన వెంటనే ఆయన ఆగమేఘాల మీద బన్నీ ఇంటికి వెళ్ళారు. అయితే అప్పటికే బన్నీని పోలీసులు తీసుకెళ్లారు. మేనల్లుడికి బాసటగా నిలిచేందుకు చిరంజీవి కూడా పోలీస్ స్టేషన్కి బయలుదేరారు. అయితే ఉద్రిక్త పరిస్థితులు ఏర్పడతాయంటూ పోలీసులు నచ్చ చెప్పడంతో వెనక్కి తగ్గారు. దాదాపు అదే టైంలో నాగబాబు కూడా బన్నీ ఇంటికి వచ్చారు. చిరంజీవి కంటే నాగబాబు బన్నీ ఇంటికి రావడం చాలా మందిని ఆకర్షించింది. ఎందుకంటే ఒక టైంలో బన్నీపై నేరుగా విమర్శలు గుప్పించిన వ్యక్తి నాగబాబు. జనసేన పార్టీని కాదని వైసీపీకి చెందిన ఓ అభ్యర్థికి బన్నీ మద్దతు ఇవ్వటాన్ని నాగబాబు జీర్ణించుకోలేకపోయారు. మనోడైనా పగోడే అంటూ ట్వీట్ వేసి డిలీట్ చేశారు. అయితే అది రాజకీయం కాదు, స్నేహబంధం అనే విషయాన్ని ఆయన ఆ తర్వాత తెలుసుకున్నారు. అందుకే బన్నీ ఇంట్లో ప్రత్యక్షమయ్యారు. ఆ వెంటనే మెగా కాంపౌండ్ సభ్యులు ఒక్కొక్కరుగా బన్నీ ఇంటికి రావటం మొదలుపెట్టారు. అయితే ఇదంతా ఒక ఎపిసోడ్ మాత్రమే. ఆ తర్వాత అసలైన దృశ్యం మొదలైంది. స్వయంగా అల్లు అర్జున్ చిరంజీవి ఇంటికి వెళ్ళారు. తన మేనమామతో కలిసి భోజనం చేశారు. ఎన్నో విషయాలు మాట్లాడుకున్నారు. ఎప్పటికీ ఎన్నటికీ మెగా అల్లు కుటుంబాల మధ్య గ్యాప్ ఉండదని నిరూపించింది బన్నీ చిరు కలయిక. దీనికి కొనసాగింపుగా అల్లు అర్జున్ మరో మంచి పని కూడా చేశారు. చిరంజీవి ఇంట్లో భోజనం చేసిన వెంటనే భార్యతో కలిసి అటు నుంచి అటు నేరుగా నాగబాబు ఇంటికి కూడా వెళ్ళారు. బన్నీని చూసిన వెంటనే నాగబాబు స్వయంగా ఎదురెళ్లి స్వాగతం పలికారు. ఇద్దరూ ఆప్యాయంగా కౌగిలించుకున్నారు. ఈ ఒక్క సీన్తో మెగా అల్లు కుటుంబాలు వేరువేరు కాదనే విషయం అందరికీ తెలిసొచ్చింది. రీసెంట్గా పుష్ప 2తో భారీ బ్లాక్ బస్టర్ కొట్టాడు బన్నీ. మరోసారి పాన్ ఇండియా విజయాన్ని అందుకున్నాడు. అయితే ఆ సినిమా సక్సెస్ సంబరాల్లో ఎక్కడా మెగా ఛాయలు కనిపించలేదు. దీంతో నెట్టింట మరోసారి పుకార్లు వ్యాపించాయి. బన్నీ చిరంజీవి, బన్నీ నాగబాబు కలయికతో అలాంటి చిన్న చిన్న పుకార్లన్నీ తేలిపోయాయి. పవన్ రాజకీయం కూడా మెగా అల్లు కుటుంబం మధ్య గ్యాప్కు కారణమనే చర్చ కూడా కొన్నాళ్ళు నడిచింది. అల్లు అరవింద్తో పవన్కు వర్కౌట్ అవ్వటం లేదు అనే చర్చ కూడా నడిచింది. దీనికి తోడు అల్లు అర్జున్ను వైసీపీ నేతలు వెనకేసుకొని రావటం చాలా మందిని ఇబ్బంది పెట్టింది. ఎప్పుడైతే ఆ మధ్య బన్నీ కళ్యాణ్ బాబాయ్ థ్యాంక్ యూ అన్నాడో అప్పటి నుంచే వివాదాలు తగ్గటం మొదలయ్యాయి. ఎప్పుడైతే అల్లు మెగా కలయిక తాజాగా జరిగిందో అప్పుడిక వేడి పూర్తిగా చల్లారింది. ఇకపై అల్లు కుటుంబం వేరు, మెగా కుటుంబం వేరు అంటూ ఎవ్వరూ అనటానికి వీల్లేదు. అలాంటి పుకార్లు వ్యాపించడానికి వీల్లేదు. అంతా ఒక్కటే. ఎప్పట్లానే అందరూ ఒకటే కాంపౌండ్, అదే మెగా కాంపౌండ్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.